তরকারিটা খুব মজা অইছে, পেট ভরি চাইরটা ভাত খাওয়া যার। ইটা চিবাইলাই, ও মাই গো! এখন উপায় কিতা করতাম? ও মাজন, তুমার গেছে কিচ্ছু থাকলে চুবাই লইয়াও, আমার হামাই গেছে। ই কিতা কও বা? আমার কাস্টমারর ই কিতা অইলো? প্লাসটা কইবে? সকালা করো। ই কিতা বা? তুমারে কইলাম কিচ্ছু লইয়া আইতা, তুমি দেখি প্লাস আনি হারাই দেও মুখর ভিতরেদি। বুঝলাম না রে বা, ই যে বাটি চিক দিছো, আমি তো কইলে না জানো কিতা অইগেছে, আমি তো প্লাস ওগু লইয়া আইছি তো। দূর মিয়া, তুমার দোকানো খাওয়াত আইয়া আমার খুব ভুল অইছে, আর তুমার দোকানো খাওয়াত আইতাম না, আমি যাইয়ার গিয়া। বুঝলাম না রে বা, বালা জিনিস উপকার না, আর আওয়ার দরকার নাই। রাগ করার চেষ্টা করে, বিল জাগাত উবাইয়া দিও। সবতা লইয়া মিয়া পাতলামি করো, আমি বিলও আর দিতাম না। খুব পেটো লাগছে, ও দোকানো গিয়া খাইলাই। ভাই, ভাত খাইতাম আছলাম, তরকারি কিতা আছে? তরকারি ভাই অনেক কিছু আছে, ওই দেখউক্কা একটা, ইগু আছে, ও আরোটা আছে, ও আরোটা তরকারি আছে, খুব মজার ভাই। ভাই, একটা দি খাইমু, তরকারি কিতা মজা অইবো নি? মজা তো অইবার লাগি রান্ধিছে, খাউক্কা ভাই, উবাউক্কা। খুব মজা আছে ভাই। ই কিতা করলায় মিয়া? ভাত খাইতাম আমি আর তুমি তরকারি মজা করলায়। ও ভাই, ও ভাই, আমার ভুল অইছে রে, ও ভাই। দূর মিয়া, ও মাই গো মাই। শুক্রবার অইলে ইঞ্জিনিয়ারগুন যে বাড়ি থাকি বারইন না, বিষয় কিতা? ওবা, ওবা, চাইন, ইবা অত স্পিডে কই যাও বা? মাতিও না ভাই, আইজ শুক্রবার, ইঞ্জিনিয়ারগুনতে আইয়া দোকান খুলছইন না। ও আমার সাইকেল খানো আখতা দেখি ফাফড়ার, ওখানোর মোবিলটা পাল্টাইতাম। দূর মিয়া, জীবনে বউত পাগল দেখলাম, তুমার লাখান তো পাগল জীবনে দেখলাম না। ইখানোর ইঞ্জিল কই? ইখানোর ইঞ্জিল ভাই, ইঞ্জিনিয়ারে তুকাইয়া বার করো। দূর মিয়া, আমারও মাথা নষ্ট করিলিরে। যাও ইন থাকি। রাস্তাত খাড়া করিয়া রে বা, আবার আমারে পাগল উগল কইলা। বিষয়টা বুঝলাম না রে বা।